มาเจ๊านี้ผมตื่นมา 6 โมงป๋าย แม่อุ๊ยลุกนึ่งข้าวเรียบร้อยละ กองตังไหข้าวเรียบร้อย เปิ้นก็ไปโละหน่อกิ่งอยู่สวนหลังบ้านนี่ นั่งเฝ้าไหข้าวไปตวย หิงไฟไปตวย ผมฮู้สึกดีใจ๋ขนาดตี้ญาติปี้น้องยังฮักกั๋นแป๊งกั๋นอยู่ แต่ว่าปี้หนานหลานของแกเอาแข้งงัวมาหื้อ แม่อุ๊ยก็จัดก๋านเผาเรียบร้อย เจ๊านี้จะต้มแข้งงัวกับน้ำพริกข่าอี้นะ อู้ไปอู้มาไหข้าวก็ขึ้นเรียบร้อย สุกได้ตี้แล้วแม่อุ๊ยก็ปลดลงมาใส่กั๊วะข้าว บ้านผมปี้ยังใจ๊กั๊วะข้าวแบบสมัยตะก่อนอยู่เด้อ แต่ว่าหม้อนึ่งไหข้าวตี้มันเป๋นไม้แต่มันแตกเหียแล้ว แม่อุ๊ยก็เลยซื้ออันตี้มันเป๋นเลดมาเนาะ คนเหนือหรือว่าคนเมืองเฮานี่เวลานึ่งข้าวเปิ้นจะบ่พลิกข้าวนะครับ เปิ้นจะบ่สะปุกข้าวกลับไปกลับมาอย่างคนอีสาน เพราะว่าคนเหนือเปิ้นจะนึ่งข้าวเย็น เฮาโป๊ะตังหน้าไหข้าวนะครับ เวลาน้ำไหข้าวเดือดแล้ว เปิ้นก็จะบี้ข้าวเย็นตั้งแต่ตะวามาแลงเนี่ย เอาโป๊ะตังหน้า เวลาป๋งไหข้าวลงนะครับ ข้าวเย็นจะอยู่ตังปื้น แม่อุ๊ยก็ต้องเคลียร์เอา ข้าวอุ่นนี่กลนปอมัน ข้าวเย็นนี่กลนปอมัน ก็ยังว่านะครับ บ้านผมปี้มีคนเฒ่าเนาะ เขี้ยวแกบ่ค่อยดี แกก็จะมักข้าวเย็นนี่แหละ ข้าวเย็นนั่นแม่อุ๊ยมีเคล็ดลับนะครับเนาะ เวลาถ้าเฮาบ่สูนข้าวก่ำเนี่ย มันจะเหนียวโน่งๆ เลย แม่อุ๊ยจะเอาข้าวก่ำผสูนเหียน้อยนึ่ง แม่อุ๊ยว่าจั๊บปะเดีย อี้เนาะ อ๋อ ผมมีเรื่องของแม่อุ๊ยจะมาเล่านะ แต่ว่าแม่อุ๊ยเผาแข้งงัวเสร็จสับดีดักเรียบร้อยละ ตกมามาเจ๊าจะต้มกับน้ำพริกข่าอี้หว่า ก็กองหื้อปลดไหข้าวปุ๊บ แม่อุ๊ยเอาไข่ต้มใส่ในหม้อนึ่งหั้น เปิ้นก็ว่าแม่อุ๊ยใค่อยากกิ๋นต้มไข่กะ แม่อุ๊ยว่าบ่ แม่อุ๊ยบ่อยากกิ๋นแข้งงัวอี้หว่า อันลำบ่เหลืออี้นะ กิ๋นจิ๊นกิ๋นเนื้อพ่องเต๊อะอี้นะ ยังว่าตี้ผมเล่าไว้ในคลิปแรกนะครับเนาะ แม่อุ๊ยแกบ่ค่อยมักจิ๊นมักเนื้อนะครับ มักกิ๋นผักกิ๋นไข่ มีก๋านสั่งเอาไว้พ่องนะ ถ้าแม่อุ๊ยบ่สบายนะ ขอต้มไข่แม่อุ๊ยเหีย เอาน้ำเข้าใส่ เอาเกียเข้าใส่ คนๆๆ นึ่งๆ หื้อแม่อุ๊ยก็ปอละ ผมก็อู้เล่นไป ต้มมาม่าอั้นเนาะ แม่อุ๊ยตอบมา เอ้า กูบ่มัก แกกิ๋นต้มไข่ แกบอกง่วยไปผ่ออันแข้งงัวโน่น สุกละยัง ป่วยละยัง ผมเอาปากส่ำๆ ผ่อว่า เออ ยังแหมน้อยเดียว เดี๋ยวก็จะต๋ำน้ำพริกข่าละอี้เนาะ แกว่าเดี๋ยวกิ๋นไข่ต้มแล้วจะต๋ำพริกข่าหื้อ